ఇక్కడ తీసుకో. మన ఇంటి కూడా మా అమ్మాయి అందరికీ తెలిసేలా చేసి ఊరందరి కోసమైనా కాసేపు. ఓకే, అన్బాక్సింగ్. అన్బాక్సింగ్. దానిబడి క్విక్ స్టార్ట్ గైడ్. ఈ బుక్ ఇది మాన్యువల్. ఇలా ఓపెన్ చేస్తారు. ఇదంతా ఎయిర్ ఫ్రైయర్. జాలీలో ఆఫ్ అయింది. ఎంత డిగ్రీస్ ఉండాలా ఇది? ఇది ఫారెన్హీట్ ఉంటుంది ఇక్కడ. ఓకే, ఇదేమో ఫ్రైస్ కి, ఫ్రెంచ్ ఫ్రైస్ కి ఇది. ఓకే, ఇదేమో చికెన్, అదే స్టేక్, మీ అంటే ఏదైనా రెడ్ మీట్ కి. ఇది స్ట్రింప్, ఇది కేక్. ఓకే, జస్ట్ రీహీట్ చేయడానికి. ఇదేమో పిజ్జా బేక్ చేయొచ్చు, చికెన్ బేక్ చేయొచ్చు, ఫిష్ కి. మళ్ళీ అది స్ట్రింప్, ఇది ఫిష్ కి అనమాట. ఆల్రెడీ ప్రీ ఆటోమేటెడ్ ఉంటుంది. ఇప్పుడు మనకి ఫిష్ చేసుకోవాలనుకోండి 320 degrees 20 minutes అవుతుంది. అదే చికెన్ అనుకోండి 360 degrees 20 minutes. అదే చూపిస్తుంది ఆటోమేటిక్. స్ట్రింప్ అనుకోండి 320 20 minutes. ఫ్రెంచ్ ఫ్రైస్ ఆలూది 420, 360. ఓకే, కేక్ కి 320 25 minutes. ఓకే, రీహీట్ అనుకోండి 180 degrees ఫారెన్హీట్, అది కైండ్ ఆఫ్ రీహీట్ స్లో కుకింగ్ లాగా 120 minutes. ఇప్పుడు మనము ఫిష్, ఇప్పుడు మనం చికెన్ చేసుకోవాలనుకోండి, కానీ వాడు చెప్పే టెంపరేచర్ 360 అన్నది కదా, మనకి 380 అనుకోండి. ఇలా అడ్జస్ట్ చేసుకోవచ్చు. ఇక టైం ని 21 or 22 minutes or 15 minutes పెంచుకోవచ్చు, తగ్గించుకోవచ్చు. ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి కొత్తవారు. మరి వీడియో నచ్చిందనుకుంటా. థ్యాంక్ యూ సో మచ్.